당신과 아침에 싸우면 밤에는 입 맞출 겁니다. 사랑은 불처럼 나눠도 줄지 않는 것. 삶의 이유를 찾느라 괴로웠습니다. 신호탄을 쏘아 올린 건 내가 아니니까요. 다들 어디론가 열심히 뛰어가는데 아무도 어디로 가는지 대답해 주지 않으니까요. 오래도록 이유도 모른 채 뛰어다녔습니다. 그저 눈앞의 풍경들이 생경하고 아름다워서 그것들로 하루하루를 버티고 살아냈어요. 그런데 어제 본 것 같은 나무를 또 보고 지난주 본 꽃은 사방에 피어 있으니 이젠 하나도 설레지가 않더군요. 처음 넘어졌을 때도 그랬습니다. 흙의 감촉은 이렇구나. 쓰라리고 아픈 건 이렇구나 하며 또 신기해 웃어넘길 수 있었는데 이제는 한 번 넘어지면 억울해서 분한 감정이 솟구칩니다. 벼랑간 뒤처지고 혼자 남으면 안 되니 다시 일어서기야 합니다. 언제까지 이유도 모른 채 뛰고 넘어지고 다시 일어날 수 있을지 점점 자신이 없어졌어요. 자꾸만 힘이 빠지고 지쳐서 걷고만 싶었습니다. 그러던 중 당신이 나에게 뛰어온 겁니다. 땀 흘리며 가까워지는 당신의 얼굴은 얼마나 행복해 보이던지요. 숨을 헐떡이면서도 나를 와락 껴안고 사랑한다고 고백하니 나는 부끄러워서 도망가고 싶었습니다. 그러다 나에게도 당신의 불이 옮겨 붙고야 만 것입니다. 나는 오랜만에 힘이 솟아나 뛰고 싶어졌습니다. 그리고 이때 깨달은 겁니다. 삶은 성화봉송 같다는 사실을요. 이젠 아무리 봤던 것들을 또 보고 발이 무거워도 나는 기뻐서 어쩔 줄을 모릅니다. 우리가 어디로 가는지 그런 사소한 건 이제 몰라도 좋습니다. 나는 당신에게서 받은 타오르는 사랑을 두 손으로 받쳐들고 뛰어갑니다. 그러니 넘어져 있는 모든 이들은 나를 기다려주세요. 뛰고 있는 모든 이들은 멈추지 마세요. 우린 아무것도 꺼트리지 않을 테니까요. 사랑은 불처럼 나눠도 줄지 않는 것, 아까워할 것도 없습니다. 고작 이런 마음, 당신이 자고 간 뒤 남은 건 사랑도 아닌 고작 머리카락 한 올뿐인데 나는 그게 기뻐서 어쩔 줄을 모르겠습니다. 그런 마음이 바닥에 흘러넘치면 새하얀 종이 가지고 와 닦는데 그게 또 편지가 됩니다. 잔뜩 젖은 편지를 무게에 달아보면 웬걸요. 내 몸보다 무거워 나는 시소도 못합니다. 친구는 나더러 믿지는 장사한다며 나무랍니다. 고작 머리카락 한 올과 바꾸어서 무엇하냐고. 그런데요, 나는 머리카락 한 올 태워 일생을 살 수도 있습니다. 타지도 않은 편지와 바꿀 수 있다면 그걸로 된 겁니다. 나는요, 고작 이런 마음으로 삽니다. 갈 곳 있는 사랑. 나는 전부 다 사랑해야 했습니다. 한 번도 사랑해보지 못한 사람은 전부 다 사랑해야 했습니다. 그땐 사랑이 많으면 많을수록 좋은 줄로만 알았습니다. 주소 없는 편지를 기다란 건물 옥상으로 가져가 눈처럼 내리게 했습니다.
그리고 단 한 장의 답장이라도 올지 몰라 웃으며 빈 우체통을 열곤 했습니다. 휙 돌아보면 혹시라도 우체부 아저씨께서 서 있을까. 수백 통의 편지가 차곡차곡 쌓여있는 저 가방에서 단 한 점의 사랑이라도 내게 꺼내어 줄까요? 이제는 당신께만 편지를 씁니다. 당신과 있었던 일들을 또 함께하고 싶은 것들을 적고 있으면 마음이 벅찹니다. 하지만 나는 당신 주소 적어 내려갈 때가 가장 좋습니다. 갈 곳 있는 편지라니 기쁩니다. 한 사람 분의 사랑으로 나는 배가 부릅니다. 녹색 갈증. 녹색 갈증이란 단어를 들어본 적 있나요? 우리는 유전적으로 녹색의 자연을 좋아하고 또 그의 갈증을 느낀다는 뜻입니다. 허기와 목마름을 느끼는 것처럼 말이죠. 요즘 눈이 시릴 정도의 푸른 녹색을 띤 잎사귀들을 보며 알 수 없는 청량감을 느끼고 있었던 터라 이 네 글자 속에 한참이나 감탄하고 또 감탄했습니다. 참으로 다양한 우리를 설명해 줄 수 있는 공통적인 단어가 있다니 놀라울 따름입니다. 식물을 가꾸는 사람 중 사랑에 서툰 사람이 몇 없다는 말이 더 이해가 가는 오늘입니다. 널 알아보니까 대체로 한가한 사람들이 유행을 혐오해. 그러니 괜히 좋아하는 마음 숨기지 말자. 많은 인파가 모이는 곳에서 웃어보자. 노래를 따라 불러보자. 가끔은 우리 같이 모여 손잡고 특별해지지 말자. 아무리 같은 옷을 입어도 웃을 때 입모양은 다 다르고 네가 유행 속에 파묻혀 있어도 나는 널 알아보니까. 이제 우린 전부 사랑하자. 대신 고작 남들이 모르는 걸 안다는 이유로 자신을 사랑하지 말자. 당신과 아침에 싸우면 밤에는 입맞출 겁니다. 모순. 어쩌면 지금 이 글을 적는 것조차 나에겐 큰 모순일 것입니다. 이것은 사랑에 구원받은 자가 사랑에 대한 믿음을 저버리는 것처럼 느껴질 수도 있겠죠. 그럼에도 나는 지금 내 안에 자리 잡은 미움들에 대해 어지러울 만큼 소용돌이치는 분노에 대해 고백해야 합니다. 나는 문득 당신이 밉다고 느끼면 새벽에 악몽을 꾼 사람처럼 식은땀을 흘립니다. 재빨리 서랍 안 깊숙이 넣어둔 사랑을 찾아 확인하고 그럴 리가 없다며 애써 잊어버리려 하지만 손에 쥔 수건은 보란 듯이 흠뻑 젖어 있습니다. 그러니 아침이 오면 불 속에 그 수건을 넣어버리곤 다시 당신에게 아무 일 없다는 듯 굴었습니다. 이뿐만이 아니겠죠. 나는 웃는 얼굴로 좋은 아침이라고 말하면서도 실은 당장이라도 세상이 끝나길 바랐습니다. 또 밤이 찾아오는 게 너무 두려울 때는 반대로 하루만 더 살아있기를 바랬습니다. 방을 깨끗이 청소하는 것도 방을 더럽히는 것도 나라는 모순에는 조금도 슬퍼하지 않으면서 이런 대극의 모순에는 구역질이 났습니다. 이 편지에 우표를 붙이는 순간까지도 반드시 보내야 한다는 강한 의욕을 느꼈지만 또 우체통에 넣고 나서는 뒤돌아 후회할 겁니다.
나는 도대체 무엇이란 말입니까? 동시에 두 명이 존재하면 반드시 한 명은 죽어야 한다는 것일까요? 내 안에서는 서로 다른 마음이 아주 끈질기게 서로 잡은 손을 놓질 않고 잘도 살아있어요. 아, 세상은 왜 이렇게 뻔뻔한가요? 저 혼자 다채로워지면서 우리에게만 모순되지 않는 한 가지 모습만을 원하니 나는 어쩌면 이런 것에 분노를 느끼는지도 모릅니다. 자꾸 내 안에 있는 다른 모습들에 칼을 쥐어주고 미워하는 마음도 사랑하는 마음도 둘 다 살고 싶어 하는데 모순이라는 단어는 이를 용납하지 않습니다. 이런 사실을 아는 것이 힘이고 모르는 것이 약이라면 당신은 어떻게 하겠습니까? 나는 그저 알고 싶은 건 더 많이 알고 모르고 싶은 건 마주치지 않길 기도하렵니다. 뻔뻔한 젊음이 되어 더 자주 사랑할 겁니다. 당신과 아침에 싸우면 밤에는 입 맞출 겁니다. 얇디 얇은 모순에 가로막혀 아무 말도 못하다 헤어지는 건 싫습니다. 스스로 일어서는 일. 당신이 일 나가신 사이에 이곳에 깊게 남은 자립의 흔적을 지우려 애써봤습니다. 온통 닳아버린 것들, 닳아버린 비누와 닳아버린 구두, 닳아버린 마음, 다른 사랑. 혼자 서보려고 할수록 더 볼품없이 넘어지니 더 빨리 닳아 없어졌습니다. 게다가 현관 바닥 위로 산산이 부서져 있는 웃음 조각들을 홀로 치우다 손을 찔려 한참이나 아파했습니다. 휘청이는 꽃병은 매번 침대까지 가질 못하고 고작 이곳에서 넘어졌군요. 침실에는 베개닛 혼자 물이 빠져 있으니 몇 번이나 파랗게 적시고 또 햇빛에 말렸나요? 여기에만 당신 향이 나질 않아 내가 대신 이곳에 얼굴 묻고 괜찮다는 말을 남겨두었습니다. 또 작은 창은 저기 바깥에 나무 하나 서 있는 곳을 향해서만 투명하게 닫혀 있는데 당신은 분명 저걸 보며 나무는 어떻게 혼자 서 있나 궁금해 했을 겁니다. 아주 부러워했을 겁니다. 사람으로 태어났다면 마땅히 사람에게 기대어 살아야 합니다. 그런 사람에게 자립은 지독한 단어입니다. 곁에 아무도 없으면 자립이 아니라 고립일 테죠. 그런데도 우리는 자립과 고립을 헷갈리고 맙니다. 혼자 흔들리면 불안해 보여도 나와 같이 흔들리면 그건 꽤 볼만한 춤 같을 겁니다. 그리고 다 함께 흔들리면 누구도 흔들리는 것처럼 보이지 않을 테죠. 청소를 마치고 모서리마다 애정이 어린 메모를 붙여두었으니 오늘은 어디에도 부딪히지 마시고 내 흔적에 기대어 깊은 잠 자세요. 그래야 내일이 기대될 겁니다. 뾰족한 산도 높은 파도도 무색하도록 내가 널 아주 많이 사랑해. 얼마나 사랑하느냐고 묻지 마. 어려운 말은 못 쓰니까. 그런데 내가 쓸 수만 있다면 있지? 그 마음을 정말로 다 써버린다면 지구는 둥글게 변하고 말 거야. 지금도 둥글지. 그러니까 내 말은
빼쭉 솟은 것들은 모두 오그라들어서 쫙 펴지고 말 거라고. 저기 멀리 보이는 뾰족산도 다 부끄러워서 너랑 뛰어놀 수 있도록 고개를 감출 거고, 바다에 부서지는 파도도 사라질 테니 잔잔한 호수가 되겠지? 어떻게 아느냐면 내가 그랬으니까. 내 마음엔 산밖에 없었고 높은 파도밖에 없었으니까. 나는 부끄럽고 숨겨야 할 게 많은 사람이었거든. 그걸 들키느니 뾰족하게 상처 주는 편이 더 마음이 편하다는 거. 너는 알까? 점점 발길이 끊긴 곳에 가시가 돋으면 장미라도 피는 게 보통이겠지만 나에게는 그런 예쁜 꽃 하나 없었는데 넌 어떻게 온 걸까? 내가 위험하다고 적어놓은 것들 다 무시하고 어떻게 하얀 얼굴에 흉지는 게 신경도 안 쓰이는 사람처럼. 그러니까 요즘 나는 막 화를 내다가도 네 목소리만 닿으면 달팽이가 돼. 튀어나온 입술도 웃느라 쏙 들어가 버리잖아. 아, 억울해서 괜히 심술이라도 부려보고 싶은데 그게 잘 안 돼. 네가 너무 좋아서. 있잖아. 오늘 같은 날이면 나는 이런 상상도 해. 세상 사람들 다 우리처럼 사랑하고 또 사랑해서 전부 둥글게 되는 상상. 어릴 때 놀던 풀장처럼 말이야. 높은 곳에서 떨어지는 사람들 다 받아줄 수 있게. 하나도 안 다치고 둥그런 마음에 푹 빠져버릴 수 있게. 그렇게만 된다면 길을 가다가 서로 부딪혀도 그게 마치 놀이처럼 느껴질 거야. 그럼 나는 있는 힘껏 너에게로 부딪혀 사랑으로 튕겨지고 이리저리 사랑을 전하고 다녀야지. 응, 꼭 그래야지. 마음은 둥글어서 귀여운 게 좋습니다. 둥근 마음이 좋다는 말입니다. 있는 힘껏 와락 껴안아도 삐쭉 튀어나온 것이라곤 오직 또 두 개의 동그란 마음뿐입니다. 하물며 때 타고난 모난 나일지라도 푹신한 마음 위에서 아무런 걱정 없이 쉴 수 있습니다. 굳은 살 배겨버린 감정들은 간지럼 앞에 못 이기는 척 기지개를 켜고 기쁨을 맞이합니다. 무엇을 넣어도 딱 맞지 않던 욕심도 빈자리 없이 채우니 아무렴 모든 게 다 괜찮아집니다. 그리고 당신은 제법 귀엽습니다. 어느새 마술이 지겨워지면 기억하시겠죠? 아주 더웠던 날입니다. 우리는 작은 그늘 한 점 없던 길 위에서 만났습니다. 대뜸 흘리시는 눈물에 나는 손수건을 건넸고 당신은 고맙다는 인사를 대신 아무것도 없던 손수건 위로 꽃이 몇 송이나 생기게 했습니다. 난생 처음 본 마술에 놀라지 않을 수 없었어요. 작은 마을 너머도 가보지 못한 나였기에 당신이라는 사람은 도대체 모르는 것 투성이었습니다. 궁금했습니다. 어째서 그곳에서 울고 계셨는지, 어쩌다 마술을 배우셨는지, 유난히 짙은 머리카락에서는 어떤 향이 나는지, 자꾸만 보채는 나를
풀향이 배어있는 무릎에 누이시고 당신이 태어난 바다 너머에 대해 들려줄 때면 잠시나마 너른 날개 가진 새가 된 양 자유롭고 기뻤습니다. 하지만 우리의 계절도 몇 번이나 지나가고 나에게도 결국 당신의 어떤 것도 궁금해하지 않을 때가 찾아왔습니다. 한 번도 바다에 가본 적 없는 내가 파도 부서지는 소리를 지겨워했다는 말입니다. 당신도 이런 마음을 눈치챘는지 끝끝내 알려주지 않던 마술을 알려주셨습니다. 알고 보니 꽃들은 소매 아래 숨어 시시하게 피어 있었고 왜인지 다음날 나는 처음으로 당신을 찾아가지 않았습니다. 이튿날 다시 당신을 찾아갔지만 그곳에는 내 손수건 뿐이었습니다. 그 뒤로 몇 년이나 흘렀을까요? 지금 나는 당신을 찾아 마을로부터 꽤 먼 곳까지 왔고 얼마 전에는 처음 바다를 만났습니다. 파도 소리는 당신이 말해준 것과는 달리 아주 연약하고 슬프더군요. 돌아보니 나는 아무것도 몰랐습니다. 아무것도 몰랐다는 사실마저 다시 지겨워질 때쯤엔 바다를 건너 계신 곳에 도착할 수 있을까요? 그럼 나는 그곳에서 며칠이고 쉬지 않고 눈물 흘리며 길을 걷고 있겠습니다. 나를 만나거든 부디 가엾게 여기고 손수건을 건네주세요. 시든 꽃이나마 당신께 돌려드리겠습니다. 사랑은 아무 날도 아닌데 갑작스럽게 찾아와. 어느 날부터였을까요? 살갗 위로 해가 닿거든 금세 벌겋게 달아올랐습니다. 그 위로 잡히는 물집은 쓰라렸습니다. 당신은 날 보며 화한한 하지가 떠오른다 했지만 애석하게도 나는 가장 긴 동짓날이 되어버렸습니다. 해는 왜 나를 버렸나요? 하고 물으니 해가 마음이 넓어 나를 잠시 달에게 빌려준 것이라고. 어여쁜 말입니다. 그런 어여쁜 말을 남기고 떠난 당신은 분명 낮이 쉼없이 이어지는 어딘가에 있겠지요. 이해합니다. 항상 당신 주변은 빛나는 것들 투성이었으니까요. 새벽보다 검은 글자로 쓰여진 편지가 당신께 무사히 닿을 수 있을지 걱정입니다. 끝도 없는 밤 한가운데서는 모든 게 서툴기만 했습니다. 모든 창문을 가리는데 며칠이나 걸렸습니다. 밤에는 찬바람마저 숨죽이는데 시계만 혼자 요란합니다. 그 소리에 숨어 많이도 울었습니다. 머지않아 함께 붙인 야광별마저 닳고 닳아 빛을 내지 않으니 대신 미운 마음이 벌겋게 달아올라 빛을 내더랍니다. 혹여 이 빛이 새어 당신께 닿지는 않을까. 애써 창문을 한 겹 더 닫아 가리곤 했습니다. 밤이 어두워야 하늘 위로 희미한 빛 찾아볼 수 있듯 지난 기억들 조금도 잊지 않으려 더 짙은 새벽에만 눈을 떴습니다. 몇 해 동안이나 검은 종이 위로 하얀 당신 떠올렸다는 말입니다. 어제도 그리 하였습니다.
다만 한 가지 다른 것이 있었다면 오랜만에 바깥 공기가 절실해 커튼을 젖혀 창을 열 심산이었습니다. 웬걸요? 창을 열자 익숙한 검은 밤이 아닌 눈이 멀도록 부신 빛이 밀려들어 오더랍니다. 서둘러 손으로 얼굴을 가리고 창을 닫았습니다. 어찌된 일인지 알아보려 했지만 눈은 이미 낯이 반가웠던 모양인지 쉬이 밤으로 돌아가려 하지 않았습니다. 하얀 잔상만 아른거려 무엇도 보이지 않았지만 나는 알았습니다. 매일 소리내던 시계의 초침 소리가 멎었다는 걸요. 덕분에 잠시나마 해와 만날 수 있었지만 재회의 기쁨보다도 곧 다가올 아픔이 무서웠습니다. 그러나 어떤 일인지 하루가 다 지나도 편지를 적고 있는 지금도 나는 아무렇지가 않습니다. 그렇습니다. 길고 길었던 동짓날도 이제는 끝인가 봅니다. 오늘은 이상하게 당신 얼굴이 잘 기억나지가 않습니다. 이제 그만 커튼을 걷겠습니다. 해와 흙의 향기. 그 사이 몇 개의 향수를 다 써버린지 모르겠습니다. 매번 같은 향수였습니다. 이름은 해와 흙입니다. 처음 이 향을 맡았을 땐 향수를 모두 쏟아 온몸을 적시고 당신을 꼭 껴안으면 그 뿌리를 내게도 조금은 내려주지 않을까 하는 우스운 생각을 했던 게 떠오릅니다. 종려나무를 닮은 당신이 내 곁에 머물기를 바랬나 봅니다. 어느새 내일입니다. 처음 약속처럼 떠나시는 날이니 나 향수에 잠겨 죽을 수 있다면 그리하겠습니다. 어디를 가시던 부신 해와 무른 흙을 만나 저를 그리워해 주시면 좋겠습니다. 부디 건강하세요.